하늘이 낮으면 어떻게 될까요? 아주 먼 옛날에는 하늘이 너무 낮아서 새들이 쿵쿵 머리를 부딪히며 날아다녔대요. 그래서 새와 나무, 동물들이 묘안을 짜냈답니다. 무슨 묘안일까 궁금하지요? 아주 먼 옛날에는 하늘이 지금처럼 높지 않았대요. 그래서 하늘을 나는 새들은 머리를 쿵, 쿵쿵 하고 부딪혔어요. 내 혹 좀 봐요. 도대체 몇 번째 생긴 혹인지 알 수도 없어요. 머리를 부딪힐 걱정 없이 하늘을 훨훨 날아봤으면. 새들은 날마다 불평을 했어요. 하늘이 낮아서 불만스러운 것은 새들만이 아니었어요. 동물들도 하늘에 대해 한마디씩 했어요. 온갖 소리들이 하늘에 부딪혔다가 다시 메아리 치잖아요. 정말 시끄러워서 살 수가 없어요. 몸집이 큰 우리들은 제대로 서 있을 수도 곧게 자랄 수도 없어요. 옆으로 휘어 지내기가 얼마나 힘들다고요. 커다란 나무들도 투덜거렸어요. 우리 모두 힘을 합쳐서 하늘을 밀어올리면 어떨까요? 하늘을 밀어올린다고? 그거 좋은 생각인데? 왜 진짜 그런 생각을 못했을까? 당장이라도 밀어올립시다. 새들의 의견에 모두 박수를 치며 좋아했어요. 그럼 하늘을 날 수 있는 우리들이 하늘을 밀어올릴 테니 여러분들도 땅에서 힘을 보태주세요. 새들은 이렇게 말하고 힘차게 날아올랐어요. 곧 하늘은 수많은 새들로 새까맣게 뒤덮였어요. 하나, 둘, 하나, 둘. 새들의 구령이 시작되었어요. 그리고 구령에 맞춰 새들은 머리와 등, 날개로 있는 힘을 다해 하늘을 조금씩 조금씩 밀어올리기 시작했어요. 야! 하늘이 움직인다! 저것 좀 봐요! 하늘이 올라가고 있어요! 조금 더 힘내세요! 땅 위의 동물, 나무들은 모두 새들을 응원했어요. 하루, 이틀, 사흘, 나흘이 지나고 닷새째 아침이었어요. 갑자기 하늘에서 이상한 소리가 들려왔어요. 무슨 소리지? 새들에게 무슨 일이 생긴 걸까요? 땅 위의 동물들은 걱정스럽게 하늘을 올려다보았어요. 어느새 새들은 잘 보이지 않을 만큼 높이 올라가 있었지요. 만세! 만세! 하늘을 높이 높이 밀어올렸다! 만세! 이젠 마음도 꾹 걸어다니고 또 뛰어다닐 수 있겠군요. 동물들이 기뻐하며 말했어요. 우리들도 마음 놓고 하늘 위로 쭉쭉 자랄 수 있겠군요. 나무들도 손뼉을 치며 기뻐했어요. 모두 여러 날 동안 하늘을 밀어올린 새들에게 고마워했어요. 하지만 누구보다 기쁜 건 바로 새들이었답니다. 마음 놓고 하늘을 훨훨 날 수 있게 되었으니 말이죠.